సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో సూపర్ అంటే సూపర్గా వచ్చింది కదా, చూసారు కదా. డెమో ఎక్సలెంట్ వచ్చింది, ఖచ్చితంగా లైక్ చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు 4 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా, మీకు నచ్చిన ఫోటో లేదా మీ ఫోటో ఏదైనా ఫోటోని యాడ్ చేసుకోండి. సో నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ని యాడ్ చేసుకుంటున్నా. ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్ మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ఉంటుంది, ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. ప్లస్ ఐకాన్ మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. ఇలాగే 1 బై 1 మొత్తం కంప్లీట్ అయ్యేదాకా ఇలాగే యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా కనిపిస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్ మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తే ఫ్రెండ్స్, వీడియోని స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఏం చేద్దామంటే, లాస్ట్ ఫోటో ఉందిగా, దీన్ని ట్యాప్ చేసి పైన నుంచి కాపీ చేసుకోండి. కాపీ 4వ ఫోటోని కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు లాస్ట్లో 2-3 ఫొటోస్ మాత్రమే ఉంటాయి దీనికి. సో ఇక్కడ నుంచి 21 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర పేస్ట్ టైల్ పక్కన ఆరో టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్, ఈ విధంగా వస్తుంది. సో మళ్ళీ దాని తర్వాత వచ్చే ఫోటో పేస్ట్. సో మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో 3 ఫొటోస్ పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు ఫస్ట్ ఫోటో నుంచి ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వాలి. సో ఫస్ట్ ఫోటోని వదిలేసేయండి. సెకండ్ ఫోటో పేస్ట్. సో మధ్యలో ఒక ఫోటో వదిలేసేయండి. ఇంకా దాని తర్వాత వచ్చే ఫోటో పేస్ట్. సో ఇప్పుడు ఒక ఫోటో వదిలేయాలి, ఒక ఫోటోని పేస్ట్ చేసుకోవాలి. సో మళ్ళీ సేమ్ ఒక ఫోటో వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో మధ్యలో ఒక ఫోటో వదిలేయాలి, ఒక ఫోటోని పేస్ట్ చేసుకోవాలి. ఒకటి లాంగ్ ఫోటో, ఒక చిన్న సైజ్ ఫోటో వదిలేసి పేస్ట్. సో మళ్ళీ ఇంకో ఫోటో వదిలేసి ఈ ఫోటోని పేస్ట్. కంటిన్యూగా సేమ్ ప్రాసెస్ ఉంటుంది. సో ఒక ఫోటో వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి, ఒక ఫోటో వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. చివరి దాకా సేమ్ ప్రాసెస్ ఇలాగే మొత్తం ఫొటోస్ని కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. ఒక ఫోటో వదిలేసి ఒక ఫోటో, ఒక ఫోటో వదిలేసి ఒక ఫోటో, ఇలా మొత్తానికి కంటిన్యూగా టైమింగ్ చెప్తా టైమింగ్ వరకు యాడ్ చేసుకోవాలి. సో ఇప్పుడు యాడ్ చేసుకున్నాము ఆ ఫొటోస్ వరకు. సో లాస్ట్గా 20 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో కంటిన్యూగా మంచిగా చూసుకొని యాడ్ చేసుకోండి ఫ్రెండ్స్. నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం చివరి దాకా కంటిన్యూగా చూసుకొని యాడ్ చేసుకోండి. సో ఇక్కడ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఫస్ట్ ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి మధ్యలో 1 2 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. సో ఇప్పుడు సేమ్ ప్రాసెస్, 3 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో 3 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. సో 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇది
చివరి వరకు సేమ్ ఉంటుంది. కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. సో ఇలా 1 by 1 చివరి వరకు ఇక్కడ ఒక 11 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర, 13 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర, 14 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర, 16 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర, 18 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర, 19 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర, 21 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర లాస్ట్ ఈ ఫోటో. సో ఈ ఫోటోతో ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి, సో ఇప్పుడు మిగిలిన ఒక ఫోటో మాత్రమే ఉంటుంది. మూడవ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ వరకు ఓపెన్ చేసి, సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. జస్ట్ చిన్న సైజ్ ఫోటో 1 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో ఇక్కడ నుంచి గుర్తుపెట్టుకోండి 1 2 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. సో సేమ్ 1 2 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇక్కడ నుంచి కంటిన్యూగా సేమ్ 3 ఫొటోస్ వదిలేయని ఒక ఫోటో పేస్ట్ చేసుకోవాలి, 3 ఫొటోస్ వదిలేయని ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో చివరి దాకా కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి మొత్తం ఫొటోస్ని. సో లాస్ట్ ఫోటో 20 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో ఇంతటితో వీడియో కూడా ఆల్మోస్ట్ కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.